영원한 평온에 이르는 해방, 해탈자재. 푸른 숲을 지나던 바람이 문득 멈춰서서 제 몸에 향기를 내려놓는 순간을 본 적이 있습니까? 우리는 평생을 나라는 견고한 감옥 속에 갇혀 그 성벽이 영원히 무너지지 않기를 바라며 살아왔습니다. 하지만 부처님께서는 그토록 집착했던 무너지는 성벽이야말로 진정한 대지로 나아가는 성스러운 문턱이라고 말씀하십니다. 어린 시절부터 쌓아 올린 배움과 재물, 그리고 자식의 성공이라는 지붕을 얹으며 우리는 스스로를 안락함이라는 사슬로 묶어왔습니다. 그러나 이제 생의 끝자락인 마지막 골목에 들어서서야 비로소 깨닫게 되는 것이 있습니다. 우리가 그토록 소중히 여기며 지키려 했던 그 모든 지위와 이름표는 사실 무대 위에서 잠시 빌려 쓴 연극 가면에 불과했다는 사실입니다. 연극이 끝나고 조명이 꺼지면 배우가 분장을 지우고 평범한 자신으로 돌아가듯 우리의 생 또한 죽음이라는 커다란 휴식 앞에서 모든 가짜 껍데기를 미련 없이 벗어던져야 합니다. 그것은 소멸이 아니라 따스한 햇살 아래 녹아내리는 얼음이 되어 본래의 자유로운 물로 돌아가는 장엄한 회귀의 과정입니다. 얼음이었을 때는 날카로운 모서리로 남을 찌르기도 하고 자기 몸이 깨질까 두려워 떨기도 했지만 물이 되어 흐르는 순간 우리는 더 이상 그 무엇에도 구속되지 않는 불멸의 바다와 하나로 합쳐지게 됩니다. 육신이라는 낡은 집이 허물어지는 것은 그 속에 갇혀있던 무한한 생명이 다시 우주라는 광활한 들판으로 나아가는 해방의 순간입니다. 우리는 그동안 거울 속에 비친 형상에만 집착하여 그 바탕이 되는 맑은 거울 자체를 잊고 살았습니다. 이제 밖으로 향하던 시선을 거두고 내면의 시면을 고요히 들여다보십시오. 그곳에는 구름에 가려져 있어도 단 한 번도 빛을 잃은 적 없는 본래의 태양이 찬란하게 빛나고 있습니다. 이 빛은 밖에서 찾아오는 것이 아니라 이미 우리 안에 갈무리 되어 있던 지혜의 등불입니다. 마지막 골목의 끝에서 마주하는 침묵은 모든 것이 사라진 허무가 아니라 온 우주의 생명력이 하나로 합쳐져 들리는 거대한 화음입니다. 이제 무거운 짐을 가볍게 내려놓고 깃털처럼 가벼워진 마음으로 그 빛의 바다를 향해 걸어가십시오. 당신의 본래 모습은 태어난 적도 없고 사라지지도 않는 불멸의 빛이며 그 빛이야말로 우리가 도달할 진정한 자유의 자리입니다. 거울 속에 비친 주름진 얼굴을 가만히 응시해 본 적이 있습니까? 그것은 세월이라는 조각가가 새겨놓은 훈장일 뿐 그 얼굴을 바라보는 우리의 마음은 단 한 번도 늙거나 병든 적이 없습니다. 그 사람들은 평생을 나라는 이름의 견고한 성벽을 높이 쌓고 그 안에서 영원한 안락을 꿈꾸며 살아갑니다. 어린 시절에는 지식의 벽돌을 쌓고 장성에서는 명예와 재물이라는 석재를 보태며 늙어가는 처지에는 자식의 성공이라는 지붕을 얹어 그 성이 결코 허물어지지 않기를 간절히 기도합니다. 그러나 부처님께서는 이 무너지는 성벽이야말로 우리를 가둔 가장 깊은 감옥이며 그 벽이 무너져 내리는 순간이야말로 진정한 대지로 나아가는 해방의 시작임을 가르쳐 주십니다. 우리가 그토록 애지중지하며 닦아온 사회적 지위와 역할들은 사실 흐르는 강물 위에 잠시 맺혔다 사라지는 물거품과 같고 무대 위에서 잠시 빌려 쓴 연극 가면에 불과합니다. 가면 뒤에 숨은 배우가 자신의 본 모습을 잊지 않듯 우리 또한 육신이라는 껍데기에 가려진 본래의 성품을 잊지 말아야 합니다. 인생의 후반부에 접어들어 기력이 쇠하고 기억의 실타래가 엉키는 것은 서글픈 상실이 아니라 무거운 짐을 가득 싣고 오던 수레가 목적지에 다다라 짐을 하나둘 내려놓는 마지막 골목의 평온입니다. 눈이 침침해지는 것은 밖으로 향하던 번잡한 시선을 거두어 내면의 깊은 시면을 들여다보라는 무언의 권유이며 귀가 어두워지는 것은 세상의 소음 대신 고요함 속에 흐르는 진리의 가르침을 들으라는 자연의 안배입니다. 마치 따뜻한 봄볕 아래 녹아내리는 얼음이 자기가 원래 차가운 고체가 아니라 끝없이 흐르는 물이었음을 기억해내듯 우리도 이 본래의 태양 아래서 집착의 얼음을 녹여내야 합니다. 얼음이었을 때는 깨질까 두려워 떨었지만
물이 되어 흐르는 순간 우리는 그 무엇과도 다투지 않는 자유를 얻습니다. 육신이라는 물그릇이 깨진다고 해서 그 안에 담겨있던 달빛의 근원이 사라지는 것은 아닙니다. 오히려 그릇이라는 제약에서 벗어난 빛은 온 세상을 비추는 광대한 불멸의 바다로 퍼져나갑니다. 이것이 바로 부처님께서 말씀하신 사라짐으로써 얻는 영원한 즐거움의 참모습입니다. 그러므로 마지막 골목의 선자는 뒤를 돌아보며 미련의 눈물을 흘릴 필요가 없습니다. 자기가 걸어온 길에 핀 들꽃도 휘몰아쳤던 폭풍우도 모두가 나를 이 자유의 자리로 인도하기 위한 자비로운 손길이었음을 깨달아야 합니다. 이제 모든 인연의 끈을 가볍게 놓아줄 때 우리의 마음은 깃털처럼 가벼워져 허공을 가로지르는 자유로운 새가 되어 영원한 안식의 품으로 돌아가게 될 것입니다. 깊은 산속 옹달샘에 비친 달그림자를 움켜쥐려 손을 뻗는 어린아이의 순진함을 생각해 보십시오. 그 사람은 평생을 그처럼 손에 잡히지 않는 신기루를 쫓으며 숨가쁘게 달려옵니다. 손가락 사이로 빠져나가는 모래알처럼 세월은 무정하게 흐르고 한때 내 것이라 믿었던 모든 인연과 물건들은 저녁 노을에 흩어지는 안개처럼 형체도 없이 사라져갑니다. 부처님께서는 이 세상 그 어떤 것도 영원히 머무르는 것은 없으며 우리가 내 것이라고 이름 붙인 것들은 잠시 머물다 가는 나그네에 불과하다고 일러주십니다. 텅 빈 방에 잠시 머물다 떠나는 바람처럼 우리의 생 또한 우주라는 거대한 여관에 잠시 들러 차 한 잔 마시고 떠나는 짧은 여정일 뿐입니다. 그러나 우리는 그 찻잔의 온기에 집착하고 앉았던 의자의 안락함에 미련을 두느라 정작 자기가 어디서 왔으며 어디로 가는지조차 잊어버린 채 길을 잃고 헤맵니다. 마지막 골목에 들어서서야 비로소 깨닫게 되는 것은 인생이라는 커다란 주머니 속에 채워 넣으려 했던 그 모든 것들이 사실은 허공에 그린 그림이었다는 사실입니다. 젊은 시절에 불타는 야망도, 중년에 고단했던 책임감도, 늙어 얻은 얄팍한 명성도 모두가 잠시 빌려 입은 연극 가면과 같습니다. 무대 조명이 꺼지고 막이 내리면 배우가 화장을 지우고 평범한 인간으로 돌아가듯 죽음이라는 커다란 막이 내리는 순간 우리는 그동안 걸치고 있던 모든 가짜 껍데기를 벗어던져야만 합니다. 그때 남는 것은 무엇입니까? 그것은 형체도 없고 소리도 없으나 온 우주를 가득 채우고도 남음이 없는 텅 빈 마음의 바다입니다. 우리가 고통받는 이유는 마음이 가난해서가 아니라 너무 많은 것으로 채우려 하기 때문입니다. 꽉 찬 그릇에는 새로운 물을 담을 수 없고 먼지가 자욱한 거울에는 사물의 참모습이 비치지 않습니다. 부처님께서는 비움이야말로 가장 큰 채움이며 모든 것을 놓아버리는 순간이야말로 온 세상을 얻는 때라고 말씀하십니다. 늙어가는 육신이 보내는 신호들은 이제 그만 무거운 짐을 내려놓고 가벼워지라는 자비로운 권유입니다. 이 질서에 순응하며 마음의 빗장을 하나씩 열어젖힐 때 우리는 비로소 세상이 주는 즐거움 너머에 있는 본래의 태양을 마주하게 됩니다. 햇살 아래 녹아내리는 얼음처럼 아집의 모서리를 깎아낼 때 우리는 비로소 자신이 원래부터 광대한 불멸의 바다의 일부였음을 알게 됩니다. 견고해 보이던 무너지는 성벽 너머에는 우리가 평생 찾아 헤맸던 지극한 안식이 기다리고 있습니다. 모든 갈증이 멈추고 분별심이 사라진 자리에서 피어나는 고요한 꽃은 시들지 않는 영원함을 간직하고 있습니다. 이제 우리는 낡은 옷을 벗고 새 옷으로 갈아입는 축복의 마당으로 나아가야 합니다. 그곳에는 어떤 두려움도 없는 완벽한 자유가 당신을 기다리고 있습니다. 세월의 강둑이 무너지고 육신이라는 낡은 배가 물 밑바닥에 닿아 삐걱거리기 시작할 때 사람은 비로소 자기가 평생 주인인 줄 알고 가꾸어온 이 몸뚱이가 잠시 빌려 쓴 여인숙의 방이었음을 깨닫습니다. 아침마다 거울 앞에서 매만지던 머리카락과 꼿꼿하게 세웠던 허리는 인연이라는 바람이 잠시 만들어낸 모래 조각에 불과했습니다. 바람이 잦아들면 모래가 다시 평평한 대지로 돌아가듯 기력이 쇠하고 숨결이 가빠오는 과정은 원래 없던 것이
잠시 나타났다가 다시 본래의 자리로 되돌아가는 지극히 자연스럽고 장엄한 의식입니다. 부처님께서는 이 무너져가는 육신을 바라보며 슬퍼하는 자들에게 껍데기가 깨져야 비로소 그 안의 보석이 빛을 발하듯 육신의 구속이 느슨해질 때 비로소 진정한 생명의 눈이 떠진다고 일러주십니다. 우리는 평생 나라는 글자 뒤에 숨어 온갖 욕심의 그물을 치고 살아왔습니다. 내 자식, 내 재산이라는 견고한 울타리를 치고 그 안에서 안락을 꿈꿨으나 그 울타리야말로 스스로를 가두고 옥죄는 가시덤불이었음을 마지막 골목에 이르러서야 보게 됩니다. 손가락 끝에 박힌 작은 가시 하나에도 온 세상이 무너질 듯 괴로워하던 그 좁은 마음은 나라는 집착이 만들어낸 허상입니다. 구름이 흩어진다고 해서 하늘이 상처 입지 않고 파도가 부서진다고 해서 바다가 아파하지 않듯이 무너지는 성벽은 존재의 멸망이 아니라 거대한 마음의 바다와 다시 하나로 합쳐지는 성스러운 합일입니다. 이 이치를 깨닫는 자는 질병의 고통 속에서도 미소 지을 수 있으며 다가오는 어둠 속에서도 등불을 찾지 않습니다. 이미 자기 자신이 세상을 환히 비추는 본래의 태양 그 자체가 되었기 때문입니다. 살아온 날들의 기억이 가을바람에 날리는 낙엽처럼 지워져 가는 것은 성스러운 정화의 과정입니다. 평생을 짊어지고 온 원망의 보따리와 연극 가면을 세월이라는 빗물에 씻어내고 텅 빈 가슴으로 서는 것, 그것이 바로 아무런 걸림이 없는 상태로 가는 길입니다. 텅 빈 방에 달빛이 가득 차듯이 나를 비워낸 그 자리에는 우주의 지혜가 강물처럼 흘러들어옵니다. 노년의 고독은 세상으로부터 버려진 것이 아니라 오직 진리와 독대하는 가장 고귀한 수행의 시간입니다. 사람이 죽음을 두려워하는 이유는 아직도 자기가 이 몸이라고 굳게 믿고 있기 때문입니다. 옷이 낡으면 새 옷으로 갈아입고 녹아내리는 얼음이 물로 돌아가는 것과 같습니다. 부처님께서는 태어남이 없기에 죽음 또한 없다는 진리를 통해 우리를 공포로부터 해방시키십니다. 생사라는 연극이 끝나면 우리는 본래의 부처라는 자리로 돌아갈 뿐입니다. 죽음은 무거운 짐을 내려놓고 가장 편안한 자세로 잠드는 지극한 휴식입니다. 이제 당신은 파도가 아니라 불멸의 바다 그 자체가 되어 영원한 평화 속으로 유영하게 될 것입니다. 마지막 골목의 깊숙한 품으로 들어설수록 세상의 모든 소란은 아스라이 멀어지고 오직 존재의 심연에서 울려나오는 근원의 고요만이 가득 차오릅니다. 이것은 단순히 소리가 없는 상태가 아니라 평생을 괴롭혀온 온갖 분별과 망상이 일시에 숨을 죽이는 성스러운 침묵입니다. 인생의 전반을 남의 시선에 맞추어 춤추고 타인의 평가를 보석처럼 여기며 연극 가면을 쓰고 살아온 자에게 이 고요는 처음에는 두려운 어둠처럼 다가오지만 부처님께서는 이 어둠이야말로 빛을 낳는 태반임을 일깨워 주십니다. 흙탕물이 담긴 그릇을 가만히 내려놓으면 흙은 스스로 가라앉고 맑은 물의 본성이 드러나듯 생의 끝자락에서 만나는 정적은 마음의 모든 찌꺼기를 걸러내는 지혜의 여과기입니다. 소란스러운 장터를 떠나 깊은 숲속으로 들어온 나그네가 비로소 자기 발소리를 듣게 되듯이 마지막 골목의 선자는 비로소 참된 자기라는 유일한 실제와 대면하게 됩니다. 그동안 행복이라 믿었던 것들은 타오르는 불꽃을 보며 즐거워하는 것과 같아서 불길이 거셀수록 그 뒤에 남는 죄의 허망함은 깊을 수밖에 없었습니다. 하지만 모든 번뇌의 불길이 꺼진 정멸의 자리에서 얻는 즐거움은 세상의 그 어떤 쾌락과도 비교할 수 없는 변치 않는 평화입니다. 그것은 한여름의 무더위가 가신 뒤 찾아오는 서늘한 가을바람과 같고 폭풍우가 지나간 뒤에 호수가 보여주는 투명한 평온과도 같습니다. 이곳에서는 더 이상 얻을 것도 없고 잃을 것도 없으며 오직 있는 그대로의 존재가 뿜어내는 순수한 생명력만이 온 우주를 가득 채웁니다. 육신이라는 낡은 집의 창문이 닫히고 무너지는 성벽 사이로 등불이 꺼져갈 때 비로소 집 밖을 찬란하게 비추던 본래의 태양을 알아차리게 됩니다. 마지막 골목은 막다른 길이 아니라 좁은 우물에서 벗어나
광활한 불멸의 바다로 나아가는 해방의 통로입니다. 평생을 나라는 작은 상자 속에 갇혀 살던 어리석은 마음은 상자가 부서지는 순간 자신이 원래부터 끝없는 허공이었음을 깨닫게 됩니다. 녹아내리는 얼음이 형체를 잃으며 물의 자유를 얻듯 우리도 아집을 녹여내야 합니다. 늙음과 병들미라는 거친 손길은 사실 보석을 감싸고 있던 거친 돌덩이를 깎아내는 정교한 정질과 같습니다. 살이 빠지고 기운이 소진되는 과정은 영혼이 가장 가벼운 몸짓으로 하늘을 날기 위한 준비의 시간입니다. 부처님께서 일러주신 정멸의 즐거움은 죽음 이후의 보상이 아니라 지금 이 순간 모든 집착의 끈을 놓아버린 자가 누리는 현존하는 천국입니다. 마음의 먼지를 닦아내는 순간 고통은 즉시 즐거움으로 변합니다. 골목 끝의 저녁 노을은 내일의 아침을 약속하는 장엄한 서곡이며 온 우주가 하나로 어우러져 부르는 생명의 찬가입니다. 이제 당신은 그 찬가 속에서 영원한 평화가 되어 흐르게 될 것입니다. 담벼락에 비친 긴 그림자가 마침내 형체를 잃고 어둠과 하나가 되는 찰나를 상상해 보십시오. 우리는 평생을 누군가의 부모나 자식으로 혹은 세상의 부속품으로 분주히 살아가며 연극 가면을 쓰고 무대 위를 누볐습니다. 그 역할들이 하나둘 멈춰설 때 가슴 속에 불어오는 서늘한 바람은 소멸의 징조가 아니라 무거운 갑옷을 벗어던진 이가 느끼는 해방의 전율입니다. 부처님께서는 이 고독이야말로 깨달음의 방이라 말씀하시며 밖으로 향하던 문이 닫힐 때 비로소 참된 생명의 얼굴과 대면하게 된다고 하셨습니다. 우리는 가슴 속에 욕망이라는 이름의 잉어 한 마리를 키우며 그것이 파닥거릴 때마다 기뻐하고 슬퍼했습니다. 더 넓은 연못을 꿈꾸던 갈증이 인생이라는 강물을 요동치게 만들었지만 마지막 골목에 다다라 수면이 거울처럼 맑아지면 잉어는 사라지고 오직 깊은 물의 본성만이 남습니다. 이것은 따뜻한 빛 아래 녹아내리는 얼음이 차가운 고체의 한계를 벗어나 자유로운 물로 돌아가는 것과 같습니다. 물은 잉어가 논인다고 해서 변하지 않으며 얼음이 녹는다고 해서 사라지지 않습니다. 우리의 본래 성품 또한 이와 같아서 육신이라는 껍데기가 무너져도 마음의 바다는 단 한 번도 줄어든 적이 없습니다. 무너지는 성벽 너머에서 마주하는 빛은 눈부신 광채가 아니라 온 대지를 적시는 새벽 이슬처럼 부드럽고 따사롭습니다. 그 안에서는 늙음도 향기가 되고 죽음조차 영원한 잠이라는 편안한 휴식으로 바뀝니다. 잘 닦인 거울이 사물을 비추되 물들지 않는 것처럼 우리도 이제 생사라는 파도를 장난치듯 넘어가는 자유로운 여행자가 되어야 합니다. 손에 든 등불이 꺼질까 걱정하지 마십시오. 등불이 사라지면 달빛이 길을 비출 것이고 그마저 사라지면 당신 안에 갈물이 된 본래의 태양이 온 천지를 밝힐 것입니다. 한평생 지고 온 나라는 짐을 골목 어귀에 내려놓고 빈손으로 나아가는 그 뒷모습이야말로 세상에서 가장 아름다운 풍경입니다. 그 길 끝에는 우리가 그토록 그리워하던 미소가 기다리고 있으며 그것은 곧 나의 본래 얼굴이기도 합니다. 이제 당신은 거대한 불멸의 바다와 하나가 되어 영원히 깨지 않는 평온한 숨을 내쉬게 될 것입니다. 흐르는 냇물이 바다를 향해 달려가는 뒷모습을 지켜본 적이 있습니까? 우리가 평생을 쫓아온 시간이라는 괴물은 사실 마음이 그려낸 가느다란 선에 불과했습니다. 어제라는 이름의 미련과 내일이라는 이름의 불안 사이에 끼어 오늘이라는 단 한 번의 찬란한 순간을 단두대 위에 올려놓았던 어리석은 세월이 저녁 안개처럼 흩어집니다. 부처님께서는 태어난 적이 없는 것은 결코 사라질 수 없다는 영원한 진실을 통해 우리 가슴에 꺼지지 않는 등불을 건네십니다. 냇물이 흘러 바다에 닿으면 이름은 사라지지만 물의 본성은 단 한 방울도 줄어들지 않듯 인생의 마지막 고비에서 형체를 놓아버리는 것은 소멸이 아니라 거대한 생명으로의 회귀입니다. 우리는 평생 더 나은 내일을 위해 오늘을 희생하며 살아왔습니다. 더 높이 올라가고 더 많이 쌓아야만 평온에 이를 수 있다는 착각이 발목에 무거운 모래주머니를 채우고 끝없는 경주를 강요했습니다. 하지만 마지막 골목의 끝자락에는
그 어떤 사다리도, 그 어떤 창고도 존재하지 않습니다. 오직 텅 빈 손과 가슴만이 허용되는 이 성소에서 그동안 애지중지하던 모든 성취는 바람에 날리는 먼지보다 가벼워집니다. 이것은 허무가 아니라 가짜 보석을 내려놓고 내면의 진금을 발견하는 축복의 순간입니다. 육신이 쇠잔해지는 것은 지혜가 무르익기 위한 성스러운 발효의 과정이며, 무너지는 성벽 사이로 비치는 서광은 진실의 세계를 알리는 신호입니다. 주름진 피부는 대지의 기록이며, 흐릿해진 눈동자는 밖의 연극 가면, 대신 안의 실상을 바라보기 위한 창입니다. 진흙 속에서 피어나지만 물들지 않는 연꽃처럼 우리의 참된 성품은 세상의 고통 속에 있으면서도 단 한 번도 상처 입지 않았습니다. 따뜻한 자비의 빛 아래 녹아내리는 얼음처럼 아집의 매듭을 풀어내면 그동안 나를 옥죄던 세상의 쇠사슬은 마법처럼 풀려나갑니다. 이젠 누군가의 인정을 갈구할 필요도 없고 다가올 운명을 두려워할 필요도 없습니다. 오직 이 순간 내쉬는 한 호흡이 우주의 숨결과 하나임을 느끼는 것만으로도 충분합니다. 그 호흡 속에 본래의 태양이 살고 있으며 영겁의 세월이 응축되어 있습니다. 모든 원망이 감사로 바뀌는 이 정멸의 즐거움은 세상 그 어떤 재물로도 살 수 없는 지고한 보석입니다. 당신은 이제 그 보석을 품고 광활한 불멸의 바다를 향해 위대한 귀환의 춤을 추게 될 것입니다. 깊은 산 속의 옹달샘이 침묵 속에 잠기는 장엄한 광경을 그려보십시오. 그곳에서 마주하는 침묵은 모든 소리가 죽어버린 무덤이 아니라 세상 모든 존재의 숨소리가 하나로 모여드는 거대한 생명의 자궁입니다. 그 사람은 평생을 자기만의 작은 방 안에서 창밖의 세상을 구경하며 그것이 삶의 전부라 믿어왔으나 마지막 골목의 벽이 허물어지는 순간 방 안과 방 밖이 원래 하나의 허공이었음을 깨닫게 됩니다. 이것은 녹아내리는 얼음이 자기가 원래 차가운 고체가 아니라 끝없이 흐르는 물이었음을 기억해내는 과정과 같습니다. 얼음이었을 때는 날카로운 모서리로 남을 찌르기도 하고 자기 몸이 깨질까 두려워 떨기도 했지만 물로 돌아간 순간에는 더 이상 부서질 걱정도 없고 누구와 다툴 이유도 사라집니다. 부처님께서는 이렇듯 나라는 얼음이 녹아 진리라는 바다로 스며드는 것을 세상이 줄 수 없는 지극한 즐거움이라 축복하셨습니다. 우리가 그토록 두려워했던 사라짐은 사실은 가장 완벽한 완성으로 향하는 마지막 관문입니다. 꽃잎이 지는 것은 꽃의 실패가 아니라 열매를 맺기 위한 용기 있는 결단이며, 저녁 노을이 붉게 타오르는 것은 어둠을 밀어내기 위함이 아니라 밤하늘의 별들을 초대하기 위한 장엄한 예식입니다. 이제껏 자신이 지켜온 이름과 명예라는 연극 가면을 하나씩 놓아줄 때 당신은 여전히 눈부시게 존재하고 있음을 목격하게 됩니다. 텅 빈 들판에 홀로 선 나무가 비바람을 맞으며 더욱 깊이 뿌리를 내리듯 육신의 모든 의지처가 사라진 자리에서 비로소 흔들리지 않는 내면의 바위가 모습을 드러냅니다. 무너지는 성벽은 어둡고 긴 터널이 아니라 오히려 세상의 가짜 조명들이 꺼지고 나서야 보이기 시작하는 진실의 은하수로 나가는 통로입니다. 부처님께서는 삶과 죽음이라는 파도에 휩쓸리지 말고 그 파도를 일으키는 마음의 바람을 보라고 일러주셨습니다. 마음속에 가득 찼던 욕심과 미움의 바람을 잠재운 자는 죽음이라는 큰 파도 앞에서도 여유롭습니다. 그는 이제 자신이 파도가 아니라 불멸의 바다 그 자체임을 알기에 결코 눈물을 흘리지 않습니다. 거울 속에 비친 늙은 육신은 세월이 그린 그림일 뿐, 그 그림을 그리는 화가는 결코 늙지 않습니다. 생이라는 도화지에 그려진 온갖 곡절을 흐뭇하게 바라보며 붓을 놓는 순간 당신은 그림 속의 주인공에서 감상하는 주인으로 거듭납니다. 이제 당신의 가슴 속에 갈무리 된 본래의 태양이 천지를 밝힐 것이며 온 우주가 하나로 어우러져 부르는 평화의 교향곡 속에 영원한 안식에 들게 될 것입니다. 어둠이 깊어질수록 밤하늘의 은하수가 온몸으로 쏟아지는 반전을 경험해 본 적이 있습니까? 인생의 황혼을 지나는 발걸음은 역설적으로 더욱 가벼워지고
마음속에 남아있던 희미한 불안의 그림자마저 마침내 자취를 감춥니다. 이것은 세상의 모든 인위적인 불이 꺼진 뒤에야 비로소 온 우주를 밝히고 있는 근원의 광명을 마주하게 되는 거룩한 시간입니다. 평생을 나라는 작은 등불 하나가 꺼질까봐 전전긍긍하며 살아왔으나 그 등불이 수명을 다해 사그라지는 마지막 골목에서야 비로소 본래의 태양을 마주하게 됩니다. 부처님께서는 이 마지막 자리가 집착의 껍데기를 깨고 나온 자만이 누릴 수 있는 지고한 축제의 장이라 선언하셨습니다. 썰물이 빠져나간 뒤에 갯벌이 숨겨두었던 보물을 드러내듯 생의 기운이 빠져나간 자리에는 단 한 번도 상처 입지 않은 영원한 생명력이 눈부신 황금빛으로 일렁입니다. 사람들이 그토록 움켜쥐려 했던 인연의 끈들은 사실 허공에 떠있는 거미줄보다 가냘픈 것이었으며 연극 가면 뒤에 숨겨진 탐욕과 갈증이야말로 모든 괴로움의 뿌리였습니다. 무너지는 성벽의 벽면에 새겨진 공적과 쌓아 올린 명성들이 한낱 모래 위에 쓴 글씨처럼 덧없이 흩어지는 것은 허무가 아니라 가짜를 버리고 진짜를 얻기 위한 성스러운 교환입니다. 그러나 부처님께서는 이 무너지는 성벽이야말로 우리를 가둔 가장 깊은 감옥이며 그 벽이 무너져 내리는 순간이야말로 진정한 대지로 나아가는 해방의 시작임을 가르쳐 주십니다. 우리가 그토록 애지중지하며 닦아온 사회적 지위와 역할들은 사실 흐르는 강물 위에 잠시 맺혔다 사라지는 물거품과 같고 무대 위에서 잠시 빌려 쓴 연극 가면에 불과합니다. 가면 뒤에 숨은 배우가 자신의 본 모습을 잊지 않듯 우리 또한 육신이라는 껍데기에 가려진 본래의 성품을 잊지 말아야 합니다. 인생의 후반부에 접어들어 기력이 쇠하고 기억의 실타래가 엉키는 것은 서글픈 상실이 아니라 무거운 짐을 가득 싣고 오던 수레가 목적지에 다다라 짐을 하나둘 내려놓는 마지막 골목의 평온입니다. 눈이 침침해지는 것은 밖으로 향하던 번잡한 시선을 거두어 내면의 깊은 시면을 들여다보라는 무언의 권유이며 귀가 어두워지는 것은 세상의 소음 대신 고요함 속에 흐르는 진리의 가르침을 들으라는 자연의 안배입니다. 마치 따뜻한 봄볕 아래 녹아내리는 얼음이 자기가 원래 차가운 고체가 아니라 끝없이 흐르는 물이었음을 기억해내듯 우리도 이 본래의 태양 아래서 집착의 얼음을 녹여내야 합니다. 얼음이었을 때는 깨질까 두려워 떨었지만 물이 되어 흐르는 순간 우리는 그 무엇과도 다투지 않는 자유를 얻습니다. 육신이라는 물그릇이 깨진다고 해서 그 안에 담겨있던 달빛의 근원이 사라지는 것은 아닙니다. 오히려 그릇이라는 제약에서 벗어난 빛은 온 세상을 비추는 광대한 불멸의 바다로 퍼져나갑니다. 이것이 바로 부처님께서 말씀하신 사라짐으로써 얻는 영원한 즐거움의 참모습입니다. 그러므로 마지막 골목의 선자는 뒤를 돌아보며 미련의 눈물을 흘릴 필요가 없습니다. 자기가 걸어온 길에 핀 들꽃도 휘몰아쳤던 폭풍우도 모두가 나를 이 자유의 자리로 인도하기 위한 자비로운 손길이었음을 깨달아야 합니다. 이제 모든 인연의 끈을 가볍게 놓아줄 때 우리의 마음은 깃털처럼 가벼워져 허공을 가로지르는 자유로운 새가 되어 영원한 안식의 품으로 돌아가게 될 것입니다. 깊은 산속 옹달샘에 비친 달 그림자를 움켜쥐려 손을 뻗는 어린아이의 순진함을 생각해 보십시오. 그 사람은 평생을 그처럼 손에 잡히지 않는 신기루를 쫓으며 숨가쁘게 달려옵니다. 손가락 사이로 빠져나가는 모래알처럼 세월은 무정하게 흐르고 한때 내 것이라 믿었던 모든 인연과 물건들은 저녁 노을에 흩어지는 안개처럼 형체도 없이 사라져갑니다. 부처님께서는 이 세상 그 어떤 것도 영원히 머무르는 것은 없으며 우리가 내 것이라고 이름 붙인 것들은 잠시 머물다 가는 나그네에 불과하다고 일러주십니다. 텅 빈 방에 잠시 머물다 떠나는 바람처럼 우리의 생 또한 우주라는 거대한 여관에 잠시 들러 차 한 잔 마시고 떠나는 짧은 여정일 뿐입니다. 그러나 우리는 그 찻잔의 온기에 집착하고 앉았던 의자의 안락함에 미련을 두느라 정작 자기가 어디서 왔으며 어디로 가는지조차 잊어버린 채 길을 잃고 헤맵니다. 마지막 골목에 들어서서야 비로소 깨닫게 되는 것은
인생이라는 커다란 주머니 속에 채워 넣으려 했던 그 모든 것들이 사실은 허공에 그린 그림이었다는 사실입니다. 젊은 시절에 불타는 야망도, 중년에 고단했던 책임감도, 늙어 얻은 얄팍한 명성도 모두가 잠시 빌려 입은 연극 가면과 같습니다. 무대 조명이 꺼지고 막이 내리면 배우가 화장을 지우고 평범한 인간으로 돌아가듯 죽음이라는 커다란 막이 내리는 순간 우리는 그동안 걸치고 있던 모든 가짜 껍데기를 벗어던져야만 합니다. 그때 남는 것은 무엇입니까? 그것은 형체도 없고 소리도 없으나 온 우주를 가득 채우고도 남음이 없는 텅 빈 마음의 바다입니다. 우리가 고통받는 이유는 마음이 가난해서가 아니라 너무 많은 것으로 채우려 하기 때문입니다. 꽉 찬 그릇에는 새로운 물을 담을 수 없고 먼지가 자욱한 거울에는 사물의 참모습이 비치지 않습니다. 부처님께서는 비움이야말로 가장 큰 체험이며 모든 것을 놓아버리는 순간이야말로 온 세상을 얻는 때라고 말씀하십니다. 늙어가는 육신이 보내는 신호들은 이제 그만 무거운 짐을 내려놓고 가벼워지라는 자비로운 권유입니다. 이 질서에 순응하며 마음의 빗장을 하나씩 열어젖힐 때 우리는 비로소 세상이 주는 즐거움 너머에 있는 본래의 태양을 마주하게 됩니다. 햇살 아래 녹아내리는 얼음처럼 아집의 모서리를 깎아낼 때 우리는 비로소 자신이 원래부터 광대한 불멸의 바다의 일부였음을 알게 됩니다. 견고해 보이던 무너지는 성벽 너머에는 우리가 평생 찾아 헤맸던 지극한 안식이 기다리고 있습니다. 모든 갈증이 멈추고 분별심이 사라진 자리에서 피어나는 고요한 꽃은 시들지 않는 영원함을 간직하고 있습니다. 이제 우리는 낡은 옷을 벗고 새 옷으로 갈아입는 축복의 마당으로 나아가야 합니다. 그곳에는 어떤 두려움도 없는 완벽한 자유가 당신을 기다리고 있습니다. 세월의 강둑이 무너지고 육신이라는 낡은 배가 물 밑바닥에 닿아 삐걱거리기 시작할 때 사람은 비로소 자기가 평생 주인인 줄 알고 가꾸어온 이 몸뚱이가 잠시 빌려 쓴 여인숙의 방이었음을 깨닫습니다. 아침마다 거울 앞에서 매만지던 머리카락과 꼿꼿하게 세웠던 허리는 인연이라는 바람이 잠시 만들어낸 모래 조각에 불과했습니다. 바람이 잦아들면 모래가 다시 평평한 대지로 돌아가듯 기력이 쇠하고 숨결이 가빠오는 과정은 원래 없던 것이 잠시 나타났다가 다시 본래의 자리로 되돌아가는 지극히 자연스럽고 장엄한 의식입니다. 부처님께서는 이 무너져가는 육신을 바라보며 슬퍼하는 자들에게 껍데기가 깨져야 비로소 그 안의 보석이 빛을 발하듯 육신의 구속이 느슨해질 때 비로소 진정한 생명의 눈이 떠진다고 일러주십니다. 우리는 평생 나라는 글자 뒤에 숨어 온갖 욕심의 그물을 치고 살아왔습니다. 내 자식, 내 재산이라는 견고한 울타리를 치고 그 안에서 안락을 꿈꿨으나 그 울타리야말로 스스로를 가두고 옥죄는 가시덤불이었음을 마지막 골목에 이르러서야 보게 됩니다. 손가락 끝에 박힌 작은 가시 하나에도 온 세상이 무너질 듯 괴로워하던 그 좁은 마음은 나라는 집착이 만들어낸 허상입니다. 구름이 흩어진다고 해서 하늘이 상처 입지 않고 파도가 부서진다고 해서 바다가 아파하지 않듯이 무너지는 성벽은 존재의 멸망이 아니라 거대한 마음의 바다와 다시 하나로 합쳐지는 성스러운 합일입니다. 이 이치를 깨닫는 자는 질병의 고통 속에서도 미소 지을 수 있으며 다가오는 어둠 속에서도 등불을 찾지 않습니다. 이미 자기 자신이 세상을 환히 비추는 본래의 태양 그 자체가 되었기 때문입니다. 살아온 날들의 기억이 가을바람에 날리는 낙엽처럼 지워져 가는 것은 성스러운 정화의 과정입니다. 평생을 짊어지고 온 원망의 보따리와 연극 가면을 세월이라는 빗물에 씻어내고 텅 빈 가슴으로 서는 것, 그것이 바로 아무런 걸림이 없는 상태로 가는 길입니다. 텅 빈 방에 달빛이 가득 차듯이 나를 비워낸 그 자리에는 우주의 지혜가 강물처럼 흘러들어옵니다. 노년의 고독은 세상으로부터 버려진 것이 아니라 오직 진리와 독대하는 가장 고귀한 수행의 시간입니다. 사람이 죽음을 두려워하는 이유는 아직도 자기가 이 몸이라고 굳게 믿고 있기 때문입니다. 옷이 낡으면
새 옷으로 갈아입고 녹아내리는 얼음이 물로 돌아가는 것과 같습니다. 부처님께서는 태어남이 없기에 죽음 또한 없다는 진리를 통해 우리를 공포로부터 해방시키십니다. 생사라는 연극이 끝나면 우리는 본래의 부처라는 자리로 돌아갈 뿐입니다. 죽음은 무거운 짐을 내려놓고 가장 편안한 자세로 잠드는 지극한 휴식입니다. 이제 당신은 파도가 아니라 불멸의 바다 그 자체가 되어 영원한 평화 속으로 유영하게 될 것입니다. 마지막 골목의 깊숙한 품으로 들어설수록 세상의 모든 소란은 아스라이 멀어지고 오직 존재의 심연에서 울려나오는 근원의 고요만이 가득 차오릅니다. 이것은 단순히 소리가 없는 상태가 아니라 평생을 괴롭혀온 온갖 분별과 망상이 일시에 숨을 죽이는 성스러운 침묵입니다. 인생의 전반을 남의 시선에 맞추어 춤추고 타인의 평가를 보석처럼 여기며 연극 가면을 쓰고 살아온 자에게 이 고요는 처음에는 두려운 어둠처럼 다가오지만 부처님께서는 이 어둠이야말로 빛을 낳는 태반임을 일깨워 주십니다. 흙탕물이 담긴 그릇을 가만히 내려놓으면 흙은 스스로 가라앉고 맑은 물의 본성이 드러나듯 생의 끝자락에서 만나는 정적은 마음의 모든 찌꺼기를 걸러내는 지혜의 여과기입니다. 소란스러운 장터를 떠나 깊은 숲속으로 들어온 나그네가 비로소 자기 발소리를 듣게 되듯이 마지막 골목의 선자는 비로소 참된 자기라는 유일한 실제와 대면하게 됩니다. 그동안 행복이라 믿었던 것들은 타오르는 불꽃을 보며 즐거워하는 것과 같아서 불길이 거셀수록 그 뒤에 남는 죄의 허망함은 깊을 수밖에 없었습니다. 하지만 모든 번뇌의 불길이 꺼진 정멸의 자리에서 얻는 즐거움은 세상의 그 어떤 쾌락과도 비교할 수 없는 변치 않는 평화입니다. 그것은 한여름의 무더위가 가신 뒤 찾아오는 서늘한 가을바람과 같고 폭풍우가 지나간 뒤에 호수가 보여주는 투명한 평온과도 같습니다. 이곳에서는 더 이상 얻을 것도 없고 잃을 것도 없으며 오직 있는 그대로의 존재가 뿜어내는 순수한 생명력만이 온 우주를 가득 채웁니다. 육신이라는 낡은 집의 창문이 닫히고 무너지는 성벽 사이로 등불이 꺼져갈 때 비로소 집 밖을 찬란하게 비추던 본래의 태양을 알아차리게 됩니다. 마지막 골목은 막다른 길이 아니라 좁은 우물에서 벗어나 광활한 불멸의 바다로 나아가는 해방의 통로입니다. 평생을 나라는 작은 상자 속에 갇혀 살던 어리석은 마음은 상자가 부서지는 순간 자신이 원래부터 끝없는 허공이었음을 깨닫게 됩니다. 녹아내리는 얼음이 형체를 잃으며 물의 자유를 얻듯 우리도 아집을 녹여내야 합니다. 늙음과 병들미라는 거친 손길은 사실 보석을 감싸고 있던 거친 돌덩이를 깎아내는 정교한 정질과 같습니다. 살이 빠지고 기운이 소진되는 과정은 영혼이 가장 가벼운 몸짓으로 하늘을 날기 위한 준비의 시간입니다. 부처님께서 일러주신 정멸의 즐거움은 죽음 이후의 보상이 아니라 지금 이 순간 모든 집착의 끈을 놓아버린 자가 누리는 현존하는 천국입니다. 마음의 먼지를 닦아내는 순간 고통은 즉시 즐거움으로 변합니다. 골목 끝의 저녁 노을은 내일의 아침을 약속하는 장엄한 서곡이며 온 우주가 하나로 어우러져 부르는 생명의 찬가입니다. 이제 당신은 그 찬가 속에서 영원한 평화가 되어 흐르게 될 것입니다. 담벼락에 비친 긴 그림자가 마침내 형체를 잃고 어둠과 하나가 되는 찰나를 상상해 보십시오. 우리는 평생을 누군가의 부모나 자식으로 혹은 세상의 부속품으로 분주히 살아가며 연극 가면을 쓰고 무대 위를 누볐습니다. 그 역할들이 하나둘 멈춰 설 때 가슴 속에 불어오는 서늘한 바람은 소멸의 징조가 아니라 무거운 갑옷을 벗어던진 이가 느끼는 해방의 전율입니다. 부처님께서는 이 고독이야말로 깨달음의 방이라 말씀하시며 밖으로 향하던 문이 닫힐 때 비로소 참된 생명의 얼굴과 대면하게 된다고 하셨습니다. 우리는 가슴 속에 욕망이라는 이름의 잉어 한 마리를 키우며 그것이 파닥거릴 때마다 기뻐하고 슬퍼했습니다. 더 넓은 연못을 꿈꾸던 갈증이 인생이라는 강물을 요동치게 만들었지만
마지막 골목에 다다라 수면이 거울처럼 맑아지면 잉어는 사라지고 오직 깊은 물의 본성만이 남습니다. 이것은 따뜻한 빛 아래 녹아내리는 얼음이 차가운 고체의 한계를 벗어나 자유로운 물로 돌아가는 것과 같습니다. 물은 잉어가 녹인다고 해서 변하지 않으며 얼음이 녹는다고 해서 사라지지 않습니다. 우리의 본래 성품 또한 이와 같아서 육신이라는 껍데기가 무너져도 마음의 바다는 단 한 번도 줄어든 적이 없습니다. 무너지는 성벽 너머에서 마주하는 빛은 눈부신 광채가 아니라 온 대지를 적시는 새벽 이슬처럼 부드럽고 따사롭습니다. 그 안에서는 늙음도 향기가 되고 죽음조차 영원한 잠이라는 편안한 휴식으로 바뀝니다. 잘 닦인 거울이 사물을 비추되 물들지 않는 것처럼 우리도 이제 생사라는 파도를 장난치듯 넘어가는 자유로운 여행자가 되어야 합니다. 손에 든 등불이 꺼질까 걱정하지 마십시오. 등불이 사라지면 달빛이 길을 비출 것이고 그마저 사라지면 당신 안에 갈물이 된 본래의 태양이 온 천지를 밝힐 것입니다. 한평생 지고 온 나라는 짐을 골목 어귀에 내려놓고 빈손으로 나아가는 그 뒷모습이야말로 세상에서 가장 아름다운 풍경입니다. 그 길 끝에는 우리가 그토록 그리워하던 미소가 기다리고 있으며 그것은 곧 나의 본래 얼굴이기도 합니다. 이제 당신은 거대한 불멸의 바다와 하나가 되어 영원히 깨지 않는 평온한 숨을 내쉬게 될 것입니다. 흐르는 냇물이 바다를 향해 달려가는 뒷모습을 지켜본 적이 있습니까? 우리가 평생을 쫓아온 시간이라는 괴물은 사실 마음이 그려낸 가느다란 선에 불과했습니다. 어제라는 이름의 미련과 내일이라는 이름의 불안 사이에 끼어 오늘이라는 단 한 번의 찬란한 순간을 단두대 위에 올려놓았던 어리석은 세월이 저녁 안개처럼 흩어집니다. 부처님께서는 태어난 적이 없는 것은 결코 사라질 수 없다는 영원한 진실을 통해 우리 가슴에 꺼지지 않는 등불을 건네십니다. 냇물이 흘러 바다에 닿으면 이름은 사라지지만 물의 본성은 단 한 방울도 줄어들지 않듯 인생의 마지막 고비에서 형체를 놓아버리는 것은 소멸이 아니라 거대한 생명으로의 회귀입니다. 우리는 평생 더 나은 내일을 위해 오늘을 희생하며 살아왔습니다. 더 높이 올라가고 더 많이 쌓아야만 평온에 이를 수 있다는 착각이 발목에 무거운 모래주머니를 채우고 끝없는 경주를 강요했습니다. 하지만 마지막 골목의 끝자락에는 그 어떤 사다리도 그 어떤 창고도 존재하지 않습니다. 오직 텅 빈 손과 가슴만이 허용되는 이 성소에서 그동안 애지중지하던 모든 성취는 바람에 날리는 먼지보다 가벼워집니다. 이것은 허무가 아니라 가짜 보석을 내려놓고 내면의 진금을 발견하는 축복의 순간입니다. 육신이 쇠잔해지는 것은 지혜가 무르익기 위한 성스러운 발효의 과정이며 무너지는 성벽 사이로 비치는 서광은 진실의 세계를 알리는 신호입니다. 주름진 피부는 대지의 기록이며 흐릿해진 눈동자는 밖의 연극가면 대신 안의 실상을 바라보기 위한 창입니다. 진흙 속에서 피어나지만 물들지 않는 연꽃처럼 우리의 참된 성품은 세상의 고통 속에 있으면서도 단 한 번도 상처 입지 않았습니다. 따뜻한 자비의 빛 아래 녹아내리는 얼음처럼 아집의 매듭을 풀어내면 그동안 나를 옥죄던 세상의 쇠사슬은 마법처럼 풀려나갑니다. 이젠 누군가의 인정을 갈구할 필요도 없고 다가올 운명을 두려워할 필요도 없습니다. 오직 이 순간 내쉬는 한 호흡이 우주의 순결과 하나임을 느끼는 것만으로도 충분합니다. 그 호흡 속에 본래의 태양이 살고 있으며 영겁의 세월이 응축되어 있습니다. 모든 원망이 감사로 바뀌는 이정멸의 즐거움은 세상 그 어떤 재물로도 살 수 없는 지고한 보석입니다. 당신은 이제 그 보석을 품고 광활한 불멸의 바다를 향해 위대한 귀환의 춤을 추게 될 것입니다. 깊은 산 속의 옹달샘이 침묵 속에 잠기는 장엄한 광경을 그려보십시오. 그곳에서 마주하는 침묵은 모든 소리가 죽어버린 무덤이 아니라 세상 모든 존재의 숨소리가 하나로 모여드는 거대한 생명의 자궁입니다. 그 사람은 평생을 자기만의 작은 방 안에서 창밖의 세상을 구경하며 그것이 삶의 전부라 믿어왔으나
마지막 골목의 벽이 허물어지는 순간 방 안과 방 밖이 원래 하나의 허공이었음을 깨닫게 됩니다. 이것은 녹아내리는 얼음이 자기가 원래 차가운 고체가 아니라 끝없이 흐르는 물이었음을 기억해내는 과정과 같습니다. 얼음이었을 때는 날카로운 모서리로 남을 찌르기도 하고 자기 몸이 깨질까 두려워 떨기도 했지만 물로 돌아간 순간에는 더 이상 부서질 걱정도 없고 누구와 다툴 이유도 사라집니다. 부처님께서는 이렇듯 나라는 얼음이 녹아 진리라는 바다로 스며드는 것을 세상이 줄 수 없는 지극한 즐거움이라 축복하셨습니다. 우리가 그토록 두려워했던 사라짐은 사실은 가장 완벽한 완성으로 향하는 마지막 관문입니다. 꽃잎이 지는 것은 꽃의 실패가 아니라 열매를 맺기 위한 용기 있는 결단이며 저녁 노을이 붉게 타오르는 것은 어둠을 밀어내기 위함이 아니라 밤하늘의 별들을 초대하기 위한 장엄한 예식입니다. 이제껏 자신이 지켜온 이름과 명예라는 연극 가면을 하나씩 놓아줄 때 당신은 여전히 눈부시게 존재하고 있음을 목격하게 됩니다. 텅 빈 들판에 홀로 선 나무가 비바람을 맞으며 더욱 깊이 뿌리를 내리듯 육신의 모든 의지처가 사라진 자리에서 비로소 흔들리지 않는 내면의 바위가 모습을 드러냅니다. 무너지는 성벽은 어둡고 긴 터널이 아니라 오히려 세상의 가짜 조명들이 꺼지고 나서야 보이기 시작하는 진실의 은하수로 나가는 통로입니다. 부처님께서는 삶과 죽음이라는 파도에 휩쓸리지 말고 그 파도를 일으키는 마음의 바람을 보라고 일러주셨습니다. 마음속에 가득 찼던 욕심과 미움의 바람을 잠재운 자는 죽음이라는 큰 파도 앞에서도 여유롭습니다. 그는 이제 자신이 파도가 아니라 불멸의 바다 그 자체임을 알기에 결코 눈물을 흘리지 않습니다. 거울 속에 비친 늙은 육신은 세월이 그린 그림일 뿐 그 그림을 그리는 화가는 결코 늙지 않습니다. 생이라는 도화지에 그려진 온갖 곡절을 흐뭇하게 바라보며 붓을 놓는 순간 당신은 그림 속의 주인공에서 감상하는 주인으로 거듭납니다. 이제 당신의 가슴 속에 갈무리 된 본래의 태양이 천지를 밝힐 것이며 온 우주가 하나로 어우러져 부르는 평화의 교향곡 속에 영원한 안식에 들게 될 것입니다. 어둠이 깊어질수록 밤하늘의 은하수가 온몸으로 쏟아지는 반전을 경험해 본 적이 있습니까? 인생의 황혼을 지나는 발걸음은 역설적으로 더욱 가벼워지고 마음속에 남아있던 희미한 불안의 그림자마저 마침내 자취를 감춥니다. 이것은 세상의 모든 인위적인 불이 꺼진 뒤에야 비로소 온 우주를 밝히고 있는 근원의 광명을 마주하게 되는 거룩한 시간입니다. 평생을 나라는 작은 등불 하나가 꺼질까봐 전전긍긍하며 살아왔으나 그 등불이 수명을 다해 사그라지는 마지막 골목에서야 비로소 본래의 태양을 마주하게 됩니다. 부처님께서는 이 마지막 자리가 집착의 껍데기를 깨고 나온 자만이 누릴 수 있는 지고한 축제의 장이라 선언하셨습니다. 썰물이 빠져나간 뒤에 갯벌이 숨겨두었던 보물을 드러내듯 생의 기운이 빠져나간 자리에는 단 한 번도 상처 입지 않은 영원한 생명력이 눈부신 황금빛으로 일렁입니다. 그 사람들이 그토록 움켜쥐려 했던 인연의 끈들은 사실 허공에 떠있는 거미줄보다 가냘픈 것이었으며 연극 가면 뒤에 숨겨진 탐욕과 갈증이야말로 모든 괴로움의 뿌리였습니다. 무너지는 성벽의 벽면에 새겨진 공적과 쌓아 올린 명성들이 한낱 모래 위에 쓴 글씨처럼 덧없이 흩어지는 것은 허무가 아니라 가짜를 버리고 진짜를 얻기 위한 성스러운 교환입니다. 흙탕물이 가라앉아야 물속의 달이 선명해지듯 인생의 모든 소란이 멈춘 이 고요한 골목에서야 비로소 당신은 단 한 번도 태어난 적이 없기에 결코 사라질 수도 없는 불멸의 존재였음을 고백하게 됩니다. 늙음과 병들문 육신이라는 낡은 옷이 닳아 없어지는 과정일 뿐 그 옷을 입고 있던 내면의 주인공은 여전히 맑고 푸른 청년의 기상을 간직하고 있습니다. 따뜻한 지혜의 햇살 아래 녹아내리는 얼음처럼 아집의 형체를 녹여낼 때 당신은 비로소 생사라는 거대한 파도를 장난치듯 넘어가는 자유로운 여행자가 됩니다. 고통은 지혜를 깊게 만드는 저음이 되고 기쁨은 자비를 널리 퍼뜨리는 고음이 되어 영혼을 적십니다.
이제 자비의 눈으로 세상을 바라보십시오. 미웠던 사람도 가엾은 동행자였음을 알게 되고, 억울했던 일도 나를 깎아내기 위한 자비로운 망치질이었음을 이해하게 됩니다. 모든 원망이 감사로 바뀌고 모든 눈물이 미소로 승화되는 이 경지는 세상 그 어떤 권력이나 재물로도 살 수 없는 고귀한 보석입니다. 당신은 이미 자기 안에 모든 지혜와 평화가 갈무리 되어 있음을 알기에 더 이상 밖에서 구원을 찾지 않습니다. 고요히 숨을 고르며 눈앞에 펼쳐진 진리의 풍경을 감상하다 보면 어느덧 광대한 불멸의 바다의 품에 안겨 평온한 잠에 들게 될 것입니다. 견고하게 닫혀있던 담장이 허물어지고 대지가 무한한 허공으로 변하는 찰나를 마주해 보십시오. 생의 모든 수수께끼는 한 송이 꽃이 피어나듯 명확해집니다. 한평생 지고 온 육신이라는 무거운 짐을 마지막 골목 어귀에 내려놓고 홀가분하게 서는 그 순간, 사람은 비로소 자기가 그토록 찾아 헤맸던 구원이 멀리 있는 것이 아니라 이미 자기 발바닥 아래, 자기 숨결 속에 있었음을 깨닫게 됩니다. 이것은 단순히 생이 끝나는 지점이 아니라 나라는 좁은 감옥을 부수고 나와 우주 전체가 곧 나의 집이었음을 확인하는 위대한 해방의 의식입니다. 부처님께서는 타오르던 갈망의 불꽃이 완전히 꺼져 서늘하고 맑은 기운만이 감도는 그 상태를 가리켜 모든 괴로움이 사라진 자리에서 피어나는 영원한 기쁨이라 하셨습니다. 그 기쁨은 세상의 즐거움처럼 잠시 나타났다 사라지는 신기루가 아니라 태양의 빛이 구름에 가려져 있어도 단 한 번도 사라진 적 없듯 우리 내면에 본래부터 갖춰져 있던 본래의 태양과 같습니다. 인생의 마지막 고비에서 마주하는 침묵은 더 이상 외로움이 아닙니다. 그것은 온 우주의 지혜가 소리 없이 내리는 눈처럼 가슴에 쌓이는 성스러운 충만함입니다. 밖으로 향해 있던 욕망의 눈을 감고 내면의 심연을 들여다볼 때 그곳에는 생사라는 거친 파도에 단 한 번도 젖지 않은 금강석 같은 마음이 찬란하게 빛나고 있습니다. 우리는 그동안 이 빛나는 보석을 두고 밖에서 깡통을 들고 구걸하던 거지와 같았습니다. 하지만 무너지는 성벽의 어둠은 역설적으로 그 보석의 빛을 가장 선명하게 드러내어 당신이 원래부터 모든 것을 가진 주인이었음을 일깨워줍니다. 이제 연극 가면을 벗어던진 당신의 얼굴에는 생과 사라는 구분이 무의미해진 절대적인 평화가 깃듭니다. 따뜻한 봄날 녹아내리는 얼음이 대지의 자양분이 되듯 우리의 사라짐은 소멸이 아니라 근원으로의 장엄한 합류입니다. 우리가 평생 나라고 믿었던 이름과 형체는 불멸의 바다 위에 잠시 맺혔던 물거품일 뿐이며 거품이 터져 다시 물로 돌아가는 것은 물의 입장에서는 아무런 손실이 아닌 지극히 당연한 순리입니다. 마지막 골목을 빠져나가는 당신의 뒷모습은 패배자의 퇴장이 아니라 모든 인연의 숙제를 마치고 고향으로 돌아가는 승리자의 당당한 귀환입니다. 그 발걸음 하나하나가 그대로 붓다의 행진이며 그 마음 자체가 그대로 진리의 화신입니다. 이제 더 이상 내일의 해가 뜨기를 기다릴 필요도 없고 어제의 기억을 붙잡으려 애쓸 필요도 없습니다. 오직 이 순간 모든 분별이 끊어지고 온 우주와 호흡을 같이 하는 지극한 고요 속에 머물면 됩니다. 사방이 탁 트인 광활한 진리의 들판 위에서 꽃이 피어도 좋고 지어도 좋으며 바람이 불어도 좋고 멈추어도 좋습니다. 모든 것이 있는 그대로가 부처의 모습이며 매 순간이 그대로 극락의 풍경입니다. 당신은 이제 존재하는 것의 경이로움 속에 녹아들어 영원한 생명의 빛으로 끝없이 일렁이게 될 것입니다.